와, 씨, 이게 단백질이라고? 몇 그램이야, 이거? 그러면 단백질이 말도 안 되는데 맛이? 어이없네. 와, 요거 하나에 단백질이 20g이야. 빙도 좋고. 단백질이 너무 많이 들어있어서. 그냥 핫브레이크 같은 그런 건데. 어이가 없네.
아니 진짜 좀 어이가 없는 맛이라서. 제가 좋아하는 노래 한번 해보겠습니다. 왜냐면 군대에서는 자꾸 군대 얘기해서 미안해요. 군대에서는 그러니까 외부 음식을 반입을 할 수가 없어요. 왜냐면은 이제 먹게 되면은 식중독이나 이런 위험 발생 때문에 외부에서 식품 같은 거는 반입을 할 수가 없단 말이에요. 그래서 우리가 이제 운동화를 하는 친구들도 이제 프로틴 같은 걸 먹어야 되는데 이런 쉐이커 같은 이제 프로틴 단백질 이런 프로틴 같은 거 같은 경우는 편의를 봐줬어요. 이거는 운동을 하는 친구들이 많으니까. 근데 이제 닭가슴살 같은 경우는 물론 PX도 팔아요. PX에서도 파는데 근데 이제 캔에 들어있는 그 완전 그냥 고양이들 먹는 닭가슴살 있죠. 진짜 퍽퍽한 거 그런 거를 먹다가 제가 이런 걸 먹으면은 이런 반응이 나올 수밖에 없죠. 그죠? 이게 말해도 공감 못 해. 이거는 가서 겪어봐야지. 한 번씩 갔다 와봐요 여러분들. 나쁘지 않아요. 요즘 군대 나쁘지 않아요. 굉장히 좋아요. 굉장히 수정할게요. 할게요. 늦었지만 잠시 나올래. 너의 집 골목에 있는 놀이터에 앉아 있어. 친구들 만나서 오랜만에 술을 좀 했는데 자꾸만 네 얼굴 떠올라. 무작정 달려왔어. 이만 모르겠니? 요즘 난 미친 사람처럼 너만 생각해. 대책 없이 네가 점점 좋아져. 아냐 안 취했어. 진짜야 널 정말 사랑해. 눈물이 날 만큼 원하고 있어. 이거 멜로망스의 취중 고백이라는 노래. 주말엔 뭐 할 거냐며 너의 관심 끌던 나를 그리고 한 번씩 누나 주려 샀는데 너 그냥 준다고 생생된 선물도 너 때문에 산 거야. 이만 모르겠니? 요즘 난 미친 사람처럼 너만 생각해. 대책 없이 네가 점점 좋아져. 아냐 안 취했어. 진짜야 널 정말 진심이야 믿어줘. 갑자기 이런 말 놀랐다면 미안해. 부담이 되는 게 당연해. 이해해 널. 하지만 내 고백도 이해해 주겠니? 지금 당장 대답 하지마. 나와 일주일만 살아.
보여줄래 후회 없이 잘해주고 싶은데 그 후회도 네가 싫다면 나 그때 포기할게 귀찮게 안 할게 혼자 아플게 진심이야 너를 사랑하고 있어 선물? 오랜만에 선물 갑시다 그럼. 오늘 그래도 조금 평균보다는 불러달라는 거 많이 불러주지 않나요? 특별해지는 이 순간
마지막으로 한 곡만 하고 갈게요. 아, 제가 요즘 또 노래하면서 살짝 감을 잡고 있는 게 있어가지고, 좀이 노래가 많이 불러서 지루할 수는 있겠지만, 한 번만 해볼게요. 그냥 연습한다 생각하고, 아, 연습하는구나 하고 그냥 편하게. 아, 나 안 씻었어요. 웃는 것 같아서 씻어야 될 거 아니야. 나도 씻고 자야지. 힘들어, 힘들어. 아. 잠깐만. 얘를 내 말소리 괜찮아요? 한 번은 지르고 가야지. 서로를 향한 마음이 우주의 작은 뭉쳐짐이라면 이 아름다운 기억이 흩어져도 사라지진 않을 거야. 잠들지 못한 바람은 고요히 빛나는 너의 바다로 그 안에 잠겨 죽어도 좋으니 나 내 품에 안겨 너의 이름이 긴 밤에 지나 잘 나가 영원히 될 때 얼마나 네가 널 좋아하면 다시 네 목소리가 보여 오색빛 하늘 별 숲 사이로 나라는 꽃이 피어나 이 세상 꽃에 머물고픈 한 남자일 뿐 오롯이 나를 비춰요 어둠이 드리워도 눈이 부시게 눈물조차 반짝이는 밤에 기적을 너의 이름이 긴 밤을 지나 잘 나가 영원히 될 때 얼마나 내가 널 좋아하면 다시 네 목소리가 보여 오색빛 하늘 별 숲 사이로 나라는 꽃이 피어나 꽃에 머물고픈 남자일 뿐 밤하늘 수놓인 모든 것들이 운명 위로 내리는 걸 내 꿈에 안긴 널 한 번 더 가득히 안아 시간을 넘어요 지나는 세계의 바깥까지 너의 깊은 미소에 밤을 속일 너님은 영원과 이어질 거야 얼마나
힘들다. 프로틴 마셔가지고. 아, 근데 언제 씻고 자지? 이거 하고 갈게요. 언제부턴가 불쑥 내 습관이 돼버린 너. 혹시나 이런 마음이 어쩌면 부담일까. 널 주저했어. 언제부턴가 점점 내 하루에 스며든 너. 아침을 깨우는 어느샌가 거리엔 어둠이 젖어들고 쉽기를 빌려 오늘 너에게 고백할 거야. 하루하루 네가 좋다. 고개니 어색할까. 혼자 내 맘 태우다 끝끝내 맘 서려왔던 순간 알잖아. 나 무뚝뚝하고 말도 없는 걸 서툰 표현이 쑥스러워서 게스다지요. 문자만 바라보다 멋져 글쓴 웃음만 언제부턴가 가끔 너와 마주칠 때마다 한참을 머뭇거린 어설픈 손인사마 오늘 밤도 후회로 젖어들고 쉽기를 빌려 오늘 너에게 고백할 거야. 고개니 어색할까. 혼자 애만 태우다 수없이 연습해왔던 그만 알잖아. 나 우뚝뚝하고 말도 없는 걸 서툰 표현이 쑥스러워 속에니 쓰다 지울 문자만 바라보다 멋져 글쓴 첫눈을 빌려 오늘 너에게 고백할 거야. 작은 너 마지막이니까 진짜 마지막. 저 이거 하고 진짜 얄짤없이 갑니다. 주무세요. 이제 이거 듣고 자요. 들으면서 알았죠? 아... 눈을 감고 내가 하는 이야기를 잘 들어봐. 나의 얘기가 끝나기 전에 너는 꿈을 꿀 거야.
마지막에 살짝 감정 좀 제대로 잡아가지고 한번 해봤어. 다들 자고 있죠? 그죠? 눈을 감고 다들 자고 있는 걸로 알고 저는 갈게요. 노래 진짜 잘한다. 아유, 아직 한참 멀었습니다. 전 만족 못해요. 외부 기기 연결 모드입니다. 블루투스 모드입니다. 외부 기기 연결 모드입니다. 블루투스 모드입니다. 태우님의 살짝 무리했네. 살짝 무리했네. 아이 참. 마이크랑 놔두고 가야겠다. 아이. 안 돼요, 가야 돼요. 예준이 안녕, 잘 자. 조만간 보자. 지우랑, 홍아랑. 셋이 카페 가자. 홍아 데리고 갈게. 예준이. 갈게요. 안녕. 뿅.